여러분 안녕하십니까. 게리 김과 함께하는 영어 뉴스. 이번 시간에는 중국의 소수민족 탄압에 관한 CNN의 간추린 뉴스입니다. 무슨 내용인지 같이 살펴보시겠습니다. Cruel reality behind Xinjiang's re-education camps in China. 잔인한 진실, 어디에 숨어있는 Xinjiang's re-education camps. 자, 재교육 캠프 뒤에 숨어있는 cruel reality, 어디에 있는 China. 원래 간추린 뉴스이기 때문에 간단히 China라고 했었는데 본문을 읽은 다음에 제가 쓴 헤드라인입니다. 문법적으로 아무런 오류가 없는 것이기 때문에 전혀 걱정할 필요가 없습니다. Okay? As a series of leaked documents revealed the grim reality behind China's Xinjiang camps, Beijing may not be able to maintain its secrecy about them for much longer. 자, 발음 보시겠습니다. As a series of leaked documents. 자, leaked. 여기에서 이 발음하고 헷갈리지 마시기 바랍니다. 자,앞에 있는 단어는 짧게 leak예요. leak. 자, 핥는 거 있죠. 강아지들이 막 얼굴을 핥는 거. stop leaking me. 자, 짧게 하는 leak예요. 근데 뒤에는 leak. 약간 길은 거, 장모음인 거야. 자, 우리처럼 영어를 제 2외 국어로 쓰는 사람들은 단모음, 장모음을 거의 구분하지 않는데 미국 사람들 입장에서는 굉장히 어색하게 들리는 것입니다. 또 다른 예를 든다면은 대표적인 게 있죠. 앞에 것은 bitch, 짧게 발음하는 것입니다. 뒤에는 a bitch, 앞에는 you son of bitch 하는 그런 bitch, 짧게 하는 거, right? 근데 뒤에는 Laguna Beach, California Beach, 길게 발음하는 것입니다. 뭐 또 한 거 한번 찾아볼까요? Hit. 앞에는 just hit, 짧게 하는 거예요. 뒤에는 hit. 그래서 저런 것을 구분하셔야 정확한 발음이 되는 것입니다. A series of leaked documents. 자, leaked죠. 그런데 D나 T가 경음 같은 것이 단어 뒤에 나오면 모음이 나오지 않으면은 생략을 해버리는 것입니다. 그래서 leaked documents. 자, 여기서도 T가 단어 끝이나 중간에 나오면은 날려버리는 것입니다. 그래서 documents, documents가 아닙니다. documents. Reveal the grim reality. L의 강세가 있습니다. Reality behind China's Xinjiang camps. 자, 여기서 보면은 China's, 여기서 Z 비슷한 SS 발음이죠. 그러니까 여기서 하나만 하는 거야. China's Xinjiang camps. Beijing may not be able to maintain its secrecy about them. 자, about them이라고 해도 돼요. 괜찮아요. 그런데 about th는 거의 날려버린다고 그랬죠. two of them처럼. about them for much longer. Right? 자, 그러면은 뜻을 보시겠습니다. As a series of leaked documents. 자, 1년에 어떤 시리즈에 유출된 documents는 reveal, 폭로를 했어. 무엇을? The grim, 잔인한 reality를. 어디에 숨어있는? Behind China's Xinjiang camps. 중국의 신장 캠프 뒤에 숨어있는. 그런 가운데 Beijing, Chinese government, 중국 정부는 혹시 아마도 may not be able to maintain, 뭐뭐 하지 못할 수도 있다. maintain, 유지하지 못할 수도 있다. 무엇을? It's 그 중국 정부의 secrecy, 보안을. 뭐에 관한? About them. 그러니까 캠프에 관한 것이죠. For much longer. 더 이상은. 뭐 그런 것입니다. 자, 여기서 단어 공부를 해보시기 바랍니다.
여러분, leaked라는 것은 알죠? leak이라는 것은 새는 거죠. The ceiling is leaking 또는 what is leaking? 자, 물이 샌다라는 그런 것입니다. 그러니까 유출된 그런 거야. Documents reveal은 무엇을 감추는 것이 아니고 disclose. 자, 오픈한다, 발표한다라는 거야. 그러니까 disclose 또는 오픈한다라는 거야. 뭐의 반대말이라고요? hide. 감추지 않고 폭로를 한 거야. 또 exposure 같은 거죠. 그러니까 expose. 그림은 아주 혹독한 뭐 그런 거야. 그러니까 잔인하고 뭐 그런 거야. 또는 harsh 그런 것입니다. 또는 dark 그런 거야. 어두운 진실. 어디에 숨어 있는? Behind China's 신장 camps. Beijing. What does Beijing stand for? 스탠포라는 것이 뭐죠? 무엇을 상징한다라는 그런 말이죠. 베이징을 상징하는 게 뭐야? The Chinese government이죠. What about 서울? The South Korean government. What about Tokyo? The Japanese government. 자. How about, what about, Washington? 자, the United States government이죠, right? Beijing, the Chinese government may not be able to maintain, 유지하지 못할 수도 있다. Its secrecy. Secrecy는 keep secret이에요. 그러니까 무슨 얘기냐면은 keeping something. 어떤 비밀을 유지하는 거야. 그러니까 보안 그런 것입니다. 자, 여기에서 보면은 Beijing may not be able to maintain its secrecy about them for much longer. 문장이 조금 뭐라고 할까? 여기에 much longer가 있기 때문에 조금 어렵게 들릴 수 있는데 저것을 만약에 좀더 쉬운 문장으로 써온다면은 the Chinese government may not able to maintain its secrecy. 더 이상 뭐뭐 하지 못할 수 있다. 그런 말이죠. 그러면은 이런 표현을 한번 써보시기 바랍니다. May no longer keep secret. 뭐에 관한? 더 이상 anymore. 자, The Chinese government may no longer keep a secret about the camps anymore. 자, Chinese government는 아마도 no longer 더 이상 뭐뭐 하지 못할 수도 있다. Keep its 여기서는 Chinese government이죠. It's a secret 비밀 무엇에 관한 about the camps 더 이상은 문장이 쉽게 이해되죠. 왜 그러냐면은 leak documents가 이미 disclose, expose, 폭로를 했기 때문에 그런 의미입니다. 자, 오케이. Next. China has long said the camps are voluntary training schools for Uyghurs, but documents obtained and published by Western media indicate they are actually heavily policed re-education camps in which Uyghurs and other Muslim minorities are forced to speak Mandarin and adhere to traditional Chinese behaviors. 자, 문장이 좀 길은데요. China has long 오랫동안 말해왔어. 뭐라고? The camps are voluntary training schools for Uyghurs. 그 캠프는
자발적으로 훈련을 하는 학교다. 누구를 위한? For Uyghurs, 위구르족을 위해서. 하지만, but documents obtained and published by Western media. 자, 입수돼서 published. 자, 보도된 누구에서? By Western media indicate. 자, 지적을 했다. They are actually heavily policed re-education camps. 그들은 사실상 경찰력으로 중무장된 re-education camp였다. camp이다. In which 거기에서 Uyghurs and other Muslim minorities are forced to speak Mandarin. 자, 우이그르죠. 그리고 다른 무슬림 소수민족들은 강제로 speak하게 한다. Mandarin을. 그리고 adhere to traditional Chinese behaviors. 전통적인 Chinese 어떤 behaviors, 관습이라든지 뭐 그런 것을 강요 쓰게 한다. 그런 의미입니다. 자, 그러면은 단어 공부를 좀 해보겠습니다. China has long said the camps are voluntary. Voluntary가 뭐죠? 자발적인 거죠. Volunteer. 그런 말 있죠? 그러면 저거에 반대는 무슨 말이 있을까요? 강압적인. Obligatory라는 단어가 있습니다. 자, obligation이 뭐야? 의무 같은 거죠. 또 그러면은 강제로 compulsory 같은 거세요. 이게 맞나? compulsory 이런 단어가 저기 voluntary하고 반대 말입니다. Training schools for Uyghurs. 위구르라고 이렇게 하는데 영어 발음 뭐 미국 사람들은 위거라고 합니다. But documents obtained and published. 자, 그러면은 입수된 입수된 그리고 published된 그러면은 documents하고 obtain 사이에 뭐가 생략이 됐을까요? 자, 이게 생략이 됐겠죠. Have, okay, have been. 왜 그러냐면 과거 이전에 obtain 해가지고 현재 publish 한 거기 때문에, right? But documents have been obtained and published by Western media indicate. Indicate가 뭐야? 뭐뭇을 딱 가리키다죠. 그러니까 point out 정도가 되는 것입니다. 또는 point to. 자, 지적을 했어. 자, 그런데 there 그 캠프들은 사실상 heavily 자, 중무장한 누가? Police가 re-education camp, prison camp 같은 거죠. In which 대신에 쓸 수 있는 말은 뭐예요? Where죠. 거기에서 위구르족 그리고 other Muslim minorities are forced. 자, be forced는 강제로 뭐뭐 하다죠. Be forced 여러분 이 표현 꼭 기억하시기 바랍니다. Speak Mandarin and adhere. 자, adhere는 이건 무슨 얘기냐면은 글루 같은 거, 글루투. 뭐뭇을 딱 고착하다. 그런데 여기서는 follow 같은 거. 뭐뭇을 따르도록 하는 거. Chinese tradition. 그런 것을, behaviors. 그러면은, 여기에서 보면은, in which 거기에서 Uyghurs and other Muslim minorities are forced to speak in Mandarin and adhere to traditional Chinese behaviors. 저 말을 한마디로 딱 하면 어떤 말이 될까? 이것을 아는 사람이면 진짜 영어의 고수입니다. Assimilation이라는 단어 혹시 아십니까? 자, 이 말은 무슨 assimilation이구나. 이 말은 무슨 얘기냐면은 simulate, similar하게 만드는 거야. 동화시키는 거야. 그러니까 우리나라도 일본의 지배를 받을 때 일본이 한국말을 금지시키고 동화정책을 썼죠. 저렇게 하는 것입니다. 그러니까 저것을 동화정책을 assimilation policy라고 그래요. 오케이? 특별히 어려운 것은 없습니다. Right? 여기에서 발음 공부 한번 해보실까요?
minorities. 자, minorities죠. 그런데 t가 부드럽게 돼서 r 발음이 된 거야. minorities are first to speak. Okay. Next. Up to 2 million people have been detained in the camps since they opened in 2017. 자, up to 어느 정도냐면은 최고 200만 명의 사람들이 have been detained, 구금이 돼 있어. 어디에? 어디에? In the camps, 여러 개의 캠프에. 언제부터? Since they opened in 2017. 오픈한 지 2017년에. 자, 그런 얘기입니다. 여러분, 여기에서 since는 현재 완료하고 궁합이 잘 맞는 그런 문장입니다. 자, 그러면은 여기에서 우리 한번 writing 영작 공부 한번 해보시기 바랍니다. Since는 현재 완료하고 매치가 되는 것입니다. 자, 그러면 한번 해보시기 바랍니다. 나는 서울에서 계속 살았다. 언제? 2011년 이후부터. 그것을 어떻게 얘기할 수 있죠? 쉽죠? I have lived 어디에서? 언제 이후에? Since 2011. 쉽죠? 그러면은 다른 문장. 나는 대학을 졸업한 이후로 전하고 연락이 안 되고 있다. 그런 표현을 어떻게 할 수 있을까요? 오케이. I have not got in touch with John since I graduated from college. 자, get in touch with, 연락하고 지내다란 거죠. 자, 그러면은 하나 더 예를 들어볼까요? 우리는 결혼한 이후로 매일 혹은 날 싸웠다. 어떻게 할 수 있을까요? Okay. We have a fought. 자, we fought like cats and dogs. 자, 피 터지게 싸운 것을 저렇게 쓴 것입니다. 언제부터? 언제 이후부터? 자, 이렇게 좀 호흡을 한 문장이 더 기억에 오래 남는 것입니다. 자, we have fought like cats and dogs since we got married. 결혼한 이후에 피 터지게 고양이하고 개하고 싸움 굉장히 잘하죠. 이런 정도? 이런 정도 하면은 머리에 남겠죠? 자, 여러분, get in touch with, fight like cats and dogs. 자, 이런 것이 실제 미국에서 쓰는 영어예요. 오케이? 오로지 영작을 위한 영작이 아니고 이런 표현을 기억하시기 바랍니다. 오케이? 자, next. Despite the revelations, it's unclear whether China will be pressured over the camps. Despite 뭐뭐임에도 불구하고 폭로 revelations. 자, it's unclear. 클리어하지 않다 뭐가 whether China will be pressured over the camps. China가 혹시 압력을 받을지는 자 누구한테 받겠어요? 국제사회죠. 뭐 때문에? Over the camps. 그 camps 때문에. 자, 여기서 어려운 거 전혀 없습니다. 발음 보시면은 아까 reveal 폭로하다 나왔죠. 동사로 쓸 때는 reveal입니다. 그런데 명사로 쓰면 revelations라고 읽어야 돼요. 그리고 여기 이 발음 pressured. 자,
제가 다른 강에서 몇번 말씀드린 적이 있는데, 우리말에 지읒하고 비슷한 영어의 발음이 세 가지가 있습니다. 첫 번째는 z예요. I was. 자, 동물원을 뭐라고 하죠? What do you call 동물원 in English? Zoo. What about 얼룩말? Zebra. School zone. Residential zone. Zone. 별로 어렵지 않아요. 두 번째는 G 같은 거예요. 우리 서양쥐 같은 그런 발음인데, college, bridge, marriage, charge, church 그런 발음이에요. 어렵지 않아요. 그런데 저 발음 pressured, 이것은 z 발음도 아니고 s 발음도 아니야. z pressured. 여러분, massage. 마사지가 아닙니다. massage, garage, television, vision, pressured. 저 발음이 우리한테는 아주 다르게 들리지 않는데 미국 사람들한테는 굉장히 분명하고 어색하게 들리는 거예요. 그러니까 차차 연습하시기 바랍니다. z 같은 발음이야. French 발음. Okay? Over the camps, reveal. Okay. Next. The far western region of Xinjiang is often hub of unrest, and Beijing has touted the camps as the part of anti-radicalization efforts there. 자, far, 멀리 떨어진 western 지역, 어디 신장, 그쪽은 가끔씩 a hub of unrest. 자, hub라는 것은 어떤 center, 소요의 어떤 본산지다, 그런 의미죠. 자주 일어난다 그쪽에서. 그리고 Beijing, the Chinese government has touted 그것을 선전해 왔어. 뭐라고 했냐면은 그 캠프를 as part of anti-radicalization, 자 극단적으로 막아주는 그런 어떤 일환으로 그 캠프를 뭐 이렇게 했다 뭐 그런 얘기입니다. 여기서는 effort, 그 사람들이 극단적으로 되지 않게 하는 그런 노력의 일환으로 그 캠프를 사용했다 뭐 그런 얘기야. 여기 보면은 hub, 저 말은 센터라는 말로 바꿀 수 있습니다. 그리고 unrest, unrest는 조용하지 않은 거, 그러니까 항상 막 소란한 거, turmoil 같은 그런 거, 막 그런 protest라든지 demonstration 같은 것이 일어나는 거예요. 그리고 radicalization, radical은 뭐야? extreme 그런 거, 급진적인. radicalization, 급진화되는 그런 노력. 그러니까 저기 있는 그 소수 민족들이 자치 정부 autonomous government. auto 이건가? autonomous government. 자치 정부를 세우기 위해서 항상 투쟁을 하죠. 자, 중국은 55개의 소수 민족으로 구성이 됐어요. 그리고 majority, 자, 다수 민족이죠. 한족. 그렇기 때문에 중국 정부에서는 소수 민족을 이렇게 컨트롤하는 것이 항상 골칫덩어리고, 소수 민족의 입장에서는 당연히 탄압을 받고 있는 것이죠. 그런데 중국이라는 짱구라 애들이라는 인간들은 보편적인 가치라든지 상식을 무시하는 사람들이기 때문에 저 사람들의 탄압이 어마어마합니다. 안 밝혀지기 때문이에요. 자, 소수민족 중에서 티벳 있죠? 티벳은 중국이 1950년대에 침략을 해가지고 완전히 뺏어버린 거야. 그래서 많은 티벳 사람들이 히말라야 산을 걸어서 넘어와서 인도 북부 지역의 exile government, 말하자면은 해외 우리 옛날에 상해 임시 정부처럼 그런 정부를 세워가지고 거기에서 달라이 라마가 지도자로 있으면서 교육을 시키고 있어요. 그래서 티벳 사람들도 옛날에 이스라엘 민족들처럼 다이아스포라,
유랑 민족이에요. 제가 산타페에 와서 티벳 사람들하고 가까워지게 됐어요. 우연히 알게 됐는데 그 사람들은 한국 사람들에서 굉장히 호감을 가져요. 왜 그러냐면 첫째, 저도 티벳 사람처럼 생기지 않았어요. 얼굴도 여기에서 있으니까 굉장히 타고 이렇게 징기스칸처럼 눈도 째지고 광대도 나와 있고 그러니까 자고 쉽게 취해져요. 그리고 또 한 가지는 한국 드라마의 열광을 해요. 많은 사람, 물론 남자들이야 많이 안 보지만 특히 여자들은. 그리고 그렇기 때문에 쉽게 가까워지게 되고 또한 그 사람들은 불교도들이라서 더 그런 것 같은데 peaceful, 아주 온순하고 평화주의적인 그런 사람들이에요. 그리고 더더군다나 좋은 건 뭐냐면 영어를 굉장히 잘해요. 물론 약간의 액센트도 있고 그 다음에 broken English가 좀 있긴 해요. 그렇지만은 인도에서 교육을 받았기 때문에 영어를 fluent하게 해요. 우리도 옛날에 어떤 그런 역사를 가지고 있기 때문에 그 사람들을 심정적으로 잘 이해를 하죠. 그래서 이 사람들이 티벳 커뮤니티에서 항상 돈을 모아서 인도에 있는 exile government, 자기네들 임시정부에다가 송금을 해요. 옛날 우리 선조들도 그랬죠. 오케이. 자, 중국은 경제력으로는 지금 세계 2위에 돼 있고 그 다음에 군사적으로도 지금 계속 팽창을 하고 있죠. 제가 다른 방송에서도 강의한 적이 있었는데 패권주의에 대해서 미국과의 군사력 비교를 한다면은 중국이 아무리 방방 뜬다 해도 미국의 10분의 1도 채 안 돼요. 이번에 트럼프가 중국하고 무역전쟁을 선언을 하면서 지금 지지부진하게 되긴 했지만은 그 이면에는 중국의 패권주의를 견제하는 그런 의도가 많이 있는 것입니다. 왜 그러냐면 중국 같은 나라가 패권, 세계 패권을 잡게 되면은 그것은 재앙이 될 것입니다. 보편적인 가치나 상식을 따르지 않는 민족들이기 때문에 중국의 55개의 minority ethnic groups들이 있다고 그랬죠. 우리 한국이 중국의 소수민족이 안 되고 독립국가로 지금 우뚝 서 있다라는 것은 이것은 miracle, 기적이에요. Right? 자, 중국 우리하고 가까운 나라기는 하지만은 참 우리한테 병도 주고 약도 주는 것. 중국이 있는 한 북한의 핵 문제는 영원히 해결되지 않을 것입니다. 자, 그래서 중국에 대한 어떤 기사가 나오면은 사실은 굉장히 주의 있게 보는 편이에요. 홍콩 문제도 그렇고. 자, 오늘 뭐 긴 내용은 아니었고요. 오늘은 여기에서 Thanksgiving Days, 그 추수감사절 했어요. 그랬는데 눈이 굉장히 많이 왔어. 그래서 그냥 곰처럼 hibernate. 자, 집에서 그리고 fireplace에 장작 대면서 하루 종일 집에 있었어요. 그리고 지금 시간이 꽤 늦은 시간인데 이거 끝내고 그다음에 잠을 잘 것입니다. 오케이. 자, 제가 가장 좋아하는 게 뭐라고 그랬죠? 댓글을 남기는 것입니다. 그래야 제가 저희 존재감을 확인할 수 있는 거야. Right? 오케이. 여러분이 어떻게 받아들이고 있는가? 자, 댓글 남겨주시기 바랍니다. Alright? Have a wonderful day and thank you for watching. See you next time. Bye bye.